మానవ సేవ ఎంతో అద్భుతమైనని చెప్పేసి మన కడప డిస్టిక్లో మాం భాష గారు ఎంతోమంది పేదలకు ఎన్నో బియ్యం కావచ్చు, వాళ్ళ నిత్యావసరాలు కావచ్చు, మిషన్లు కావచ్చు, అంబులెన్స్లు కావచ్చు, ఎన్నో రకాలుగా ప్రజలకు లేని వారికి సాయం చేస్తున్నారు. ఇప్పుడు కాదు, గత 9 సంవత్సరాల నుంచి ఆయన ఎంతో మందికి సేవలు చేస్తూ వారికి కావాల్సిన బియ్య ధాన్యాలు కావచ్చు, వాళ్ళ ఇంటి అవసరాలు కావచ్చు ఎన్నో దానం చేస్తున్నారు. అసలు ఆయన ఎందుకు ఈ యొక్క కార్యక్రమాన్ని స్థాపించారు, ఎందుకు ఇలా పేదలకు దానం చేస్తున్నారు, ఆయన మాటలు అడిగి తెలుసుకుందాము రండి. మాం భాష గారు చెప్పండి. బిస్మిల్లాహిర్రహమానిర్రహీం. షు అల్లాహ్ కే నామ్ సే జో బడా మెహర్బాన్ నిహాయత్ రహమ్ కర్నే వాలా. నేను ఈ సొసైటీకి నిర్మించిన ముఖ్య కారణం ఏమంటే పేదరికాన్ని కొంచెమైనా మేము దూరం చేయగలము. పేదరికంలో కొంచెం అన్నం లేని వాళ్ళు కడుపు నిండా అన్నం తినాలి, పక్కింటి వాడు పశువు ఉండకూడదని మన ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం మాకు ఉపదేశించారు. అనుసారం మేము ముందుకు పోతున్నాము. దీంట్లో వచ్చేసి ఒక మనిషికి 2 మనుషులకు వచ్చి 400 కుటుంబాలకు ప్రతి నెల దగ్గర సంవత్సరాల నుంచి 7 సంవత్సరాలు దాటిపోయింది. అప్పటి నుంచి మేము కందిబ్యాళ్ళు, బియ్యము, చింతపండు, ఉప్పు అలా 6 రకాల వస్తువులు ప్రతి నెల 400 కుటుంబాలకు ఇస్తున్నాము. ఎవరైనా పేదవాడు రోడ్డు మీద చనిపోయింటే ముస్లిం ఉన్నా కానీ, ఎవరైనా హిందూ ఉంటే వాళ్ళ సొసైటీ వాళ్ళకి పోతాము. ముస్లిం ఉంటే మేము మా చేతుల మీద ఖర్చు పెట్టి సొసైటీ తరపున ఖననం చేస్తాము. ఈ నుంచి వేరే మద్రాసుకు, తిరుపతి, కర్నూలుకు పోయినా కానీ మా అంబులెన్స్ ఒకటి ఉన్నది, డెడ్ బాడీల కోసం ఒకటి ఉన్నది. జనాజా తీసుకుపోవడానికి ఏ మతం ఉన్నా కానీ వాళ్ళ ఇంటికాడ నుంచి శ్మశానం వరకు ఉచితంగా మేము పెట్టున్నాము. 3 బండ్లు. ఎప్పుడు స్థాపించారు ఇది? 2013 జనవరి వరకు టోటల్గా ఎంతమందికి చేసి ఉంటారు ఇట్లాంటి హెల్పింగ్ 400 మందికి కుటుంబం ఇస్తాము. దగ్గర 150-200 మందికి పేదవాళ్ళు చనిపోతే వాళ్ళ ఖననం చేసాము. 112 పెళ్లి చేసాము. పేద పిల్లలకు, తండ్రి పిల్లలకు చేసాము. గ్రైండర్లు, కుట్టి మిషన్లు చాలా ఇచ్చినాం అట్లా. ఓకే, అంటే ఈ యొక్క కార్యక్రమాన్ని మీరు స్థాపించడం ఏది ఉద్దేశం ఏంటి మీకు? మేము ఉద్దేశం అంటే నేను పేదరికంలో పుట్టినవాడిని. నేను పేదరికం అంటే నాకు దగ్గర నుంచి మాకు పరిచయము. అందుకోసం పేదరికంలో కడుపు నిండా మనిషికి అన్నం ముఖ్యం. అన్నం ఒక పూట మనిషికి అన్నం తినాలంటే దగ్గర ఇప్పుడున్న పరిస్థితుల్లో 50 రూపాయలు అన్నం రాదు. వాళ్ళకి లేదు, అది ఇంకో మాట ఏమంటే వాళ్ళకి భర్త లేడు, చిన్న పిల్లలు ఉండరు, పోషణ జరిగిన వాళ్ళకి సర్వే చేస్తాం. సర్వే చేసిన తర్వాత అమ్మ మీకు ఎట్లా అడుగుతా అంటే వాళ్ళ కళ్ళలో నీరు వస్తున్నది అవి అడిగి. అందుకోసం వాళ్ళకి మేము సర్వే చేసి ఓకే అంటేనే మేము కాడిస్తాం చేసి. మీరు పేద ఫ్యామిలీ నుంచి వచ్చినప్పటికి కూడా మీకు ఏదో ఒక చిన్న ఇన్సిడెంట్ జరిగింటే ఈ కార్యక్రమాలు స్థాపిస్తారు. సో మీ లైఫ్లో జరిగిన ఇన్సిడెంట్ ఏంది? అది ఎందుకంటే మాకు మా తండ్రి ఉన్నాడు. మా తండ్రి కూడా కొంచెం స్తోమత ఉండేవాళ్ళే. కొంచెం చనిపోయిన తర్వాత ఉండేసి మాకు దిక్కు తోచున్నాము. మేము వ్యాపారం చేస్తున్నాము. వ్యాపారం చేసినా కానీ కొంచెం లాభం కూడా వచ్చేసి దీంట్లో వేస్తున్నాము. ఇప్పుడు ఉండే పరిస్థితుల్లో ఉండేసి లాభం వేసినా కానీ సరిపడదు. దగ్గర నెలకు వచ్చి 2,50,000 3 లక్షల దగ్గర అవుతుంది. చందా ఇచ్చేవాళ్ళు చందా ఇస్తారు. మహానుభావులు ఉన్నారు, వాళ్ళ పేరు చెప్పకూడదు, ఇస్తాడు. ఆ చందాలు వసూలు చేసుకొని మసీదు దగ్గర అడుక్కుని మేము ఇన్షాల్లా ఈ సొసైటీ. మీరు ఇంత మంచి కార్యక్రమం చేస్తున్నారు. మీ ఏరియాకి సంబంధించి డిస్టిక్ అంజద్ బాషా గారు కానీ ఎమ్మెల్యే గారు ఉన్నారు కదా, వాళ్ళు ఏమైనా దీనికి సంబంధించి ఏమైనా హెల్పింగ్ చేస్తూ ఉంటారా? పొలిటికల్ లీడర్తో మాకు ₹1 సహాయం లేదండి. ₹1 అంజద్ బాషా గారు కానీ ఎవరున్నా కానీ ₹1 మాకు సహాయం అందలేదు. మేము ఇంకో మాట దరఖాస్తు పెట్టుకున్నాం. ఏమంటే ఇక్కడ మేము రోడ్డు మీద కార్యక్రమం చేస్తున్నాము, మాకు స్థలం కావాలని కలెక్టర్ గారిని కోరుకున్నాము. మేము అంజద్ బాషా కోరుకుంటే కలెక్టర్ కూడా ఫైల్ పోయింది, ఇంతవరకు అప్లై కాలేదు. ఓన్లీ నిత్యావసర వస్తువులు, బియ్యము, ధాన్యాలకు సంబంధించిన ఇంకా ఏమన్నా ఇస్తూ ఉంటారు? కుట్టు మిషన్ ఇస్తాము, గ్రైండర్ ఇస్తాము, చిన్న కిరాణా షాప్ పెట్టిస్తాము. అదే ఉండొచ్చి ఇప్పుడు కుంటి మషిన్ ఉంటే సైకిల్ ఇస్తాము. ఉంటుంది పేదవాళ్ళందరికీ ఇస్తారా? అంటే ఎలిజిబిలిటీ పేదవాళ్ళకి ఎలిజిబిలిటీ ఉండే వాళ్ళకి మేము సర్వే చేస్తాము. అది హిందూ ఉన్నా కానీ ముస్లిం ఉన్నా కానీ అందరికీ ఇస్తాం. మేము ఆ మతం మానవత్వం ముఖ్యం, మతం కాదు ముఖ్యం. అది చేస్తున్నాము. ఇప్పుడు టోటల్గా మీకు తెలిసి ఎంతమందికి ఇప్పటివరకు చేసింటారు? దగ్గర చూసి నేను చెప్తాను. 120 పెళ్లి చేపించిన, 112 పెళ్లి చేపించిన. దగ్గరగా చూసి 150 మంది 200 మందికి ఖననం చేసిన. రోడ్డు మీద చనిపోయినా, రైలు కింద చనిపోయినా కానీ ఒంటరి పోలీసులు కానీ రైల్వే పోలీసులు కానీ మాకు చెప్తారు. అది మాకు ప్రూఫ్ ఉన్న దగ్గర. కుట్టి మిషన్ దగ్గరగా 50 కుట్టి మిషన్ ఇచ్చిండా. కిరాణా షాప్ 3 కిరాణా షాప్ పెట్టుండా. గ్రైండర్లు వచ్చేసి 10-12 గ్రైండర్లు ఇచ్చిన. हमें हज़रत
हम ना मशीन देते हैं और मशीन के पाँव पर हमें खड़ को हमें जीना हमें जी सकते हैं। कितने साल से देते हैं, क्या है? 3 साल से देते हैं राशन हम ना, 3 साल से देते हैं राशन, हमें ले आते हैं खाते हैं। अब वो मशीन दिए तो हमें हमारे पाँव पर हमें खड़ती और जी लेती हूँ, सीले को जी लेती। कैसा तो अब क्या करूँ, घर में काम कर लेती हूँ, वो बच्ची मशीन सी लेती है। अब वो నేను ఇళ్ళల్లో పని చేసుకుంటాను, ఆయమ మిషన్ బతుకుతాము కూతురు। हज़रत आको हम मशीन लेते हैं, हमें वो मशीन के ऊपर जीले ना कर को, हमारे पाँव के ऊपर हमें खोड़ना कर को, उन्हें फ्री में मशीन देते हैं। बल्ला जने उनको हेल्प करते हैं, सब जनों भी उनके वजह से खा सकते हैं। हैप्पी बोलते हैं ठीक है अल्लाह ताला हम आपके हुक्म को मानते हैं, इकरार करते हैं। तो पैगम्बरा के जरिए से अल्लाह ताला अहद लिया है, उन्होंने खुद जो है कि ईमान लाई हैं। हमें कितने खुश नसीब हैं, देखो जो अल्लाह बिन काबतुल्लाह में जितने भी बुता रखे थे 360 बुता, उनके नाम आते हैं कुरान में, लात, मनात, उज़्ज़ा, हुबल करो, ये सब हमने मुझे कर दी। काबतुल्लाह में जितने भी बुता रखे थे 360 बुता, ఇదండి మానవత్వాన్ని చాటుతున్న మన మామ భాష గారు కడపలో ఎంతోమంది పేదలకు విద్యాదానం కానీ ఒక కావాల్సిన కుట్టు మిషన్లు కానీ చాలా ఇదివరకు చాలా హెల్పింగ్ చేస్తున్నారు ఆయన భవిష్యత్తులో ఇలాంటి హెల్పింగ్ ఇంకా చాలా మందికి చేయాలని మనస్ఫూర్తిగా కోరుకుంటూ ఇలాంటి మరిన్ని లేటెస్ట్ అప్డేట్ న్యూస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, వీలైతే కామెంట్ చేయండి.